저런, 경찰차 폴리의 몸이 고장났어요. 에휴, 아파. 진, 정비를 좀 부탁할게. 고장난 친구의 몸을 스캔해주세요. 아, 몸이 아파. 나사를 모두 조여주세요. 비누로 거품을 내주세요. 물로 거품을 닦아주세요. 더러운 먼지들을 깨끗하게 닦아주세요. 고마워. 스티커를 묻혀 부품을 조립해주세요. 뿅망치로 도둑을 모두 잡아주세요. 도둑을 모두 잡아주세요. 덤비를 다가 Jakubчик으로 가는 걸 들어보입니다. My Fut ظلم 스티커를 붙여 자동차를 완성해주세요. 버튼을 눌러 친구의 몸을 스캔해주세요. 목적지까지 신나게 달려보세요. 목적지까지 신나게 달려보세요. 한 번만 확인해주세요. 굿윙olaDome 정비를 마친 폴리가 도둑을 쫓고 있어요 우와 폴리가 나보다 빠르잖아 대단해 저런 구급차 엠보의 몸이 고장 났어요 온몸이 다 아프네 진 정비를 좀 부탁해 고장난 친구의 몸을 스캔해주세요 온몸이 아파 나사를 모두 조여주세요 스티커를 붙여 구급함을 완성해주세요 스티커를 활용해주세요 국범 Ahí лучұ 다음 영상에서 만나요. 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 스티커를 붙여 자동차를 완성해주세요. 버튼을 눌러 친구의 몸을 스캔해주세요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.